ครับ คลิปนี้ครับ สิเอาบรรยากาศตึกแหหว่านแหครับ อยู่สะพานผับบ้านหนองคูมาฝากครับ แหผืนละ 100 ครับ ผืนละ 100 แหผืนใหญ่ เซียนมาจากทั่วสารทิศนี่ครับ ท่านหนุ่ยของเฮามาเบิ่งมาชม ขึ้นเรือหว่านนะครับ ขี่โฟมก็มี ถังน้ำก็มี โอ้ย พุ้นเพิ่นนั่นหอบปลาขึ้นนะครับ จักปลาหยังแน่ครับ ห้าวขึ้นมา โอ้ย ครับ มาจากหลายบ้านครับ หลายบ้าน หลายตำบล มาร่วมทำบุญนะครับ นี่ครับ ไผอยากมาซื้อปลาอยู่กองอำนวยการครับ ปลาตองกายตัวบักใหญ่ เพิ่นก็ขายคือกันครับ ไผได้ก็มาขายให้กองอำนวยการ นี่ครับ เพิ่นว่าถืกแต่หนามบักจับ เพิ่นว่า หว่านไปหว่านมาก็ถืกแต่หนามบักจับ บ่หมานนำเขาเลย เพิ่นว่า มีครับ หลายรุ่นหลายอายุ ผู้เฒ่าผู้แก่ ยกสะดุ้ง ยกยอก็มี สวิง มาหาส่อนปลาเล็กปลาน้อยไปอูไปก้อย ผู้เฒ่าบ่มีแหก็มายกสะดุ้ง นี่ครับ สองเฒ่าสองผู้ใหญ่ ได้อยู่เพิ่นว่า สิได้เหอะหลายกว่าปลาเพิ่นว่า พุ้นครับ หลากหลายครับ ไกลแฮงครับ คนมาหลาย ถืกบรรยากาศเล่นน้ำพอดี นินจา กับพ่อใหญ่น้อง